খুশির ব্যাপার, আমরা একটা ডলফিন দেখতে পেয়েছি, কিন্তু দেখতে পেয়েছি। তাহলে নদীতে কি মন্দিরে আমরা দর্শন করলাম, নামটা ঠিক মনে পড়ছে না, যাই হোক মারাত্মক লেভেলের হাওয়া দিচ্ছে। ওই তো দেখা গেছে। সিট নাম্বার আছে নাকি? ছোট গাড়িটা বড় নেই, তবে সাইড না সাইড সিনি। হ্যাঁ ছোট চিলিয়ে যাবা সোনু রে কেন বললাম আজ আমার কাছে রাখবো না, মামাকে দিয়ে দাও, মামাকে দিয়ে দাও। এটা শুনুন, এটা মামাকে দিয়ে দাও। আরে তোর মা আমি বসেছে তো, গেলে না না বলো আমার পাশে। যাক, আলটিমেটলি আমরা চিন্তা করছি খুবই আনন্দ লাগছে। দেখা যাক ঠিক 6:40 আমাদের বাস ছেড়ে দিল। এখন আমরা যাচ্ছি চিল্কা। এখনো সানরাইজ হয়নি, আর আমাদের চিল্কা যাওয়ার বাস এখন ছেড়ে দিয়েছে। আর এখন আমরা যাচ্ছি এই সি বিচের পাশ থেকে যাচ্ছি। অসাধারণ লাগছে সি বিচটা, খুব সুন্দর, দারুণ দারুণ অসাধারণ। लालनाथ मंदिर, राजहंस आइलैंड, सी साइड, बे ऑफ बंगाल, बंगाल सागर, बंगाल का घाट, इस वजह पर इसी बारे में कुछ बोल रहा हूँ और कुछ जानकारी दे रहा हूँ। मैं श्री एस सहदेव रेड्डी सारा दिन आप लोग का सेवा में
ये चिल्का डॉल्फिन देखने से पहले सुबह सुबह मंदिर दर्शन करना। ये जो मंदिर लॉर्ड अलारनाथ जगन्नाथ जी का और एक दूसरा रूप अलारनाथ। ये दूसरा रूप क्यों हुए? जगन्नाथ जी के परम भक्त चैतन्य महाप्रभु, ये चैतन्य महाप्रभु 1510 ख्रीष्ट पुरी आए थे दर्शन करने के लिए। आप लोग जैसा जब पुरी आए थे दर्शन करने के लिए, जगन्नाथ जी का दर्शन नहीं मिला उनको। क्यों नहीं मिला? पुरी में हर साल जो 13 रथयात्रा कार्ड फेस्टिवल, आप लोग टीवी में देखा कोई रथयात्रा देखा है? ये रथयात्रा 15 दिन पहले एक स्नान पूर्णिमा यात्रा होती है। स्नान पूर्णिमा, ये स्नान पूर्णिमा यात्रा दिन जगन्नाथ जी को 108 कलश पानी नहाना पड़ता। क्योंकि उसी टाइम जगह जब पुकारते 15 दिन जहाँ दरवाजा बंद है, किसको भी दर्शन दूंगा। उसी टाइम से चैतन्य महाप्रभु आए थे। चैतन्य महाप्रभु देखा रहे, हम तो इतना बड़ा भक्त इतने दूर से आए, लेकिन जगन्नाथ जी का दर्शन नहीं मिला। ठीक है, जब दर्शन नहीं देंगे अपने घर को नहीं लौट, यहाँ समुद्र से डूब के आत्महत्या करो, ऐसे बोल के चैतन्य महाप्रभु समुद्र किनारे में पहुंचे। सबको भाई स्टैचू देखा कोई चैतन्य महाप्रभु जब समुद्र किनारे पे पहुंच गए, जगन्नाथ जी का एक आवाज है सुनिए बाणी, देखा चैतन्य आप लोग साउथ रास्ते भी चली, मैं किसी जगह आपको दर्शन दूंगा। चैतन्य महाप्रभु ये आवाज सुन इसी रास्ते में आए। पूरे से 20 किलोमीटर जाने गांव है, वो गांव का नाम ब्रह्मगिरी। ब्रह्मगिरी मतलब भगवान, गिरी मतलब पहाड़ पर्वत। एक ब्रह्मगिरी से बालू का पहाड़ था, पहले था भी नहीं वो पहाड़। ये बालू के पहाड़ के पास जगन्नाथ नारायण भोगे चैतन्य महाप्रभु का दर्शन किया। देखा चैतन्य पूरी में इस हाथ से लग होते, हाथ से स्नान पूर्णिमा होते हैं, हाथ से 108 कलश पानी को नहाना पड़ा। नहाने में बुखार आ, जब बुखार से 15 दिन मेरे दरवाजा बंद है, मैं किसको मैं दर्शन करूँ? ये 15 दिन आप लोग कभी आप लोग को दर्शन नहीं मिलेगा। हर तरह से 15 दिन जब दरवाजा बंद है। ये 15 दिन कब बंद है? ज्येष्ठ महीना, जून महीने, ज्येष्ठ पूर्णिमा स्नान पूर्णिमा, उसको हुआ जाती है देवसन पूर्णिमा। उसके 15 बाद आषाढ़ महीने जुलाई में रथयात्रा। इस में चलेगी 200 लगे, ठीक नहीं, काम चल रहा है सरकार के बात प्राइवेट, ठीक है। यशवंत में 2 गाड़ी का स्टेशन है, यशवंत फिर होगा, जाम होगा ना, यशवंत बैठने के लिए आप लोग को सीट मिलेगा ना उनको सीट मिलेगा, खाना पीना प्रोग्राम। ये नदी का नाम भार्गवी, दाएं तरफ सारे बाएं तरफ चार, आधा सागर का संगम, आधा। इस जगह में रुकूंगा, ये जगह में आपको ऑर्डर कोई मिलेगा, कोई जगह टोल, कोई ऑमलेट, कोई जगह नॉनवेज, ये सब कुछ मिलेगा। बम बड़ा ऐसे मिलेगा, छोला भटे आलू बड़ा ऐसे मिलेगा। साउथ इंडिया गाड़ी का उतरमान তুমি মাকে আমার মাকে একটা আলু পরোটা
সেটা দিয়ে একটু বেলার দিকে প্রপার খিদেটা পেত, একটু বেলার দিকে হলে প্রপার খিদেটা পেত। আর একটু মোটা করলে বলতে ভুলে গেছে। বাবু এখানে টয়লেট আছে, টয়লেট ঘরে চলে, ঘরে চলে যা, ঘরে চলে যা, ঘরে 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 যা, ঘরে চলে যা, ঘরে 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 যা, ঘরে ঠিক আছে। নিয়ে আসো দিতাম। চিল্কা যাওয়ার পথে আচ্ছা আমার বলতে দেবে, চিল্কা যাওয়ার পথে এখানে একটা জগন্নাথ দেবের মন্দিরে আমরা দর্শন করলাম। তো দর্শন করলাম, খুব সুন্দর লাগলো, মন্দিরটাও খুব সুন্দর, ভালো লাগলো। মামু ওখানে দামু খাচ্ছে। জগন্নাথ খালি আমার হাত দুটো খালি চুলকাচ্ছে, খালি পয়সা করছে। জগন্নাথের খালি হাত হাত জগন্নাথের নিয়ে দেখবি ওখানে 5 জনের জুতো দিয়ে টাকা দিচ্ছে। সব ভালো লাগলো দর্শন করে। চলো আগে শেয়ার করি, চিল্কাতে গিয়ে দেখা হবে। आधे घंटे का टूर वो काली जी मंदिर के नजदीक होगा गंजम जगन्नाथ बलराम ये दोनों भैया के उसी जन दही किया था, इसीलिए नाम रखा गया दही किया। और देखिए पांच जब गाँव, ये गांव का नाम हुआ माणिकपट्टनम। माणिकपट्टनम दही बेचता था, उनका नाम माणिक, इसीलिए ग्रामीण नाम है माणिकपट्टनम। नाम मैंने कहूँ पहले क्यों उतरेंगे जगन्नाथ बलराम का अवसर पायस खीर अल्लाह मंदिर और इसी जगह में दही प्योर वेज। अरे जगन्नाथ बलराम दो भाई खाने वाला भगवान ही, सिर्फ खाना खाने के लिए मथुरा छोड़ के उड़ीसा आ गए और नहाने के लिए रामेश्वर गए, सोने के लिए द्वारका गए, घूमने के लिए पूजा पाठ करने बद्रीनाथ गए। चारों धाम, सबसे बड़ा धाम पुरी धाम। बड़ा धाम क्यों? खाना सबसे बड़ा, धाम भी बड़ा, लेकिन उड़ीसा काम थोड़ा थोड़ा, कुछ काम नहीं कर ज्यादा खाते सो बेसिक लेकिन नाम है আমি তো এরকম মানা করে তুমি ধাম তো ধরে না ও মামি, মামির স্টল উড়ে যাচ্ছে।
ও এই তো ওর না চাপা দিয়ে নেবো। হ্যাঁ না এই তো আমি এটা কানে চাপা দিয়ে নেবো। না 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 না, তুমি নাও না। ও কি হাওয়া দেখো। মারাত্মক লেভেলের হাওয়া দিচ্ছে। আমরা হোটেলে চলে এসেছি। মামি আরেকবার বলো। দারুণ হাওয়া দিচ্ছে। ওটাই তো ভয়ের, পুরো মুখের সামনে চলে এসেছিল।
দুজন বসবে কোথায় শীত কই এই তো এখানে চলে যাবো মাঝখানে বসে কাকটা নৌকা চড়ছে হয়ে গেল তো লাগছে না পুরো মনে হচ্ছে স্পট ধীরে ধীরে নিও চেঁচামেচি করলে ওরা চলে যাবে। মনে হয় ওটাও একটা বোট লঙ্কার যায় না তিমি মাছ মানে ডলফিন দেখতে পাবো কিনা জানি না কিন্তু মজাটা দারুণ আসছে ওই তো দেখা গেছে ও দাঁড়ালে পরে ভালো দেখা যায়। খাবার এখানেও ফেললে ওরা বেশিক্ষণ থাকে না তো এই একটুখানি আসে আছে জলের মধ্যেই আছে ভাস। খুশির ব্যাপার আমরা একটা ডলফিন দেখতে পেয়েছি একটুখানি কিন্তু দেখতে পেয়েছি ভালো লাগলো ভালো ওটাই ছিল মানে বলতে পারো আমরা সাকসেসফুল হয়েছি তা আমরা ডলফিন দেখতে পেয়েছি ঠিক আছে খুশি হলাম দেখে যাক ভাবছিলাম দেখতে পাবো না পাবো নৌকার মজাটাই নিই কিন্তু ডলফিন দেখতে পেলাম ভালো লাগলো ডলফিন দেখতে পেলাম ভালো লাগলো তাই না বলো রাজা অংশ দিতে যাবো জোরে বলো শুনতে পাচ্ছ না না রাজা রাজংশ দ্বীপে যাওয়া হচ্ছে আচ্ছা ওখানে কি আছে অনেক বালির দ্বীপ একটা উঠেছে ওটাই দেখবো ওটাই দেখবো আর আর কিছু বলবেন ওটা বেশি বাইরে নিয়ে ভিডিও করছে একসঙ্গে একটা দিও না একটা একটা করে টাকা দিলে খাবে। দুলছে কিন্তু দুলছে কিন্তু নোট জগন্নাথের নাম না তা মা এই পাখিগুলো না খাবার দেয় পাখিগুলো খায় খাবার ফেলো ফেলো বাহার ফেলো মামিকে দেখো ওখানে বসেছো কেন ঠান্ডা ঠান্ডা জল দেখো তুই কি এখানে দেখুন ইনি শুয়ে যাচ্ছে বাহ কি সুন্দর আমরা এখন যাচ্ছি রাজহংস আইল্যান্ডে রাজহংস আইল্যান্ড ওইখানে আমি অর্ধ ঘন্টা দাঁড়াইবে হ্যাঁ হ্যাঁ এই জঙ্গল কাপ পিছে বঙ্গোপসাগর হেঁটে হেঁটে যাবে হেঁটে হেঁটে আসবে জানাবাজ জানাবাজ ওখানে অর্ধ ঘন্টা দাঁড়াইবে লাগবে
হ্যাঁ বাবা আমি দেখে দেখে করছি। রোদের সময় আসি বেশি করে আসবে না না ওই বর্ষা লোকে দেখায় না যে সেই ওই আস্তে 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 ওই আসছে মাকে নিয়ে। পরিবর্তন পরিবর্তন। এই কাজু হয়েছিল কোথায় গেল? এখন হয়েছে নাকি? কাজু বাদাম খাবো না দেখবো। ঝাউ গাছে ফল মুশকিল হচ্ছে। চিল্কাতে নেমেছি, এখানে বৃষ্টি হচ্ছে। আজকের ওয়েদারটা খারাপ। ফল দেখেছিস? হ্যাঁ না ধরবে না তো, কিছু ধরবে না। জানি না আমি ধরতে পারি কিনা, ছাড়ো ছেড়ে দাও, দরকার নেই। যেটা জানি না দরকার নেই। এই করমছে নাকি? দেখছি কত কি রকমের ফল। বাবা এটা তো খুব সুন্দর দৃশ্য রেকর্ড হলো। ছোটখাটো পাহাড় একটা। চলো না, দেখার কিছু নেই ফালতু ওখানে গিয়ে। এত কষ্ট করে এলে চলো। আর কি হবে ওখানে সমুদ্রের ধারে এখান দিয়েই তো দেখতে পাচ্ছি সমুদ্র। আর কি হবে দেখার কিছু নেই। চলো চলো নামো নামো চলো না না দেখার কিছু নেই। চলো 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 বঙ্গোপসাগরে এতটা রাস্তা পেরিয়ে না, এটা হচ্ছে রাজহংস দ্বীপ আর এখানে আছে বঙ্গোপসাগর। রাস্তাটা বালি বলে হাঁটতে কষ্ট হচ্ছে। চলো দ্বীপে এসে এখানে বঙ্গোপসাগর দেখছি, অসাধারণ। অসাধারণ অসাধারণ খুব পুরো নীল জল, একদম নীল জল, ফ্রেশ জল। সীমানা নেমে এলো হাতের কাছে।
হচ্ছে কি পুড়িয়েছো? ঘামাচি মারা পুরি ঝিনুক ঝিনুক এটা ঝিনুক না ঝিনুক পাইনি 비겁해 난 또 뒤돌아보게 등을 쳐 지금도 이렇게 많은 말이 섞인 채단한 발자국 거리만 남긴 채 ওদের বোটটা কিন্তু খুব একদম দোলা গাছে সব দোলা খাচ্ছে। 무섭게 আমাদের 너에게만을 향해 가는데 저 앞에 네가 있는 걸 아는데 멈춰줘 제발 나를 여기서 너에게 뛰어가는 날 멈춰줘 나는 너를 잊는 법을 네가 없는 나의 길을 오르니 멈춰줘 소중히 기억했던 걸 다 주고 এই দেখে টোঙ্কা লাগছে। 조금씩 모자란 건 알지만 내 마음은 널 그리워해 난 그립다면 대답해 사소한 실례기도 죽을 만큼 다툰 일도 난 이제 없으면 안돼 멈춰줘 제발 나를 여기서 너에게 뛰어가는 날 멈춰줘 나는 너를 잊는 걸 네가 없는 모르니 네가 없는 가빈 자리들 তোমার হাতে আসবে না, ওই জলের উপর ফেলে দিতে হবে, ওরা খেয়ে নেবে। ওই দেখ বোট আসলেই 날 멈춰줘 ওয়েদার আমাদের এখানে খুব খারাপ হয়ে গেছে। অলরেডি সাইক্লোনের এফেক্ট দেখা দিতে শুরু করেছে। এই সাইক্লোনের জন্য আজকে আমরা পুরো কেঁপে গেছি নৌকার মধ্যে কি। 비겁해 난 또 뒤돌아 너에게 등을 져 지금도 이렇게 많은 말이 삼킨 채 단 한 발자국 거리만 남긴 채 대답해 나는 뭘 너에게 해주면 될까 무섭게 너에게만을 향해 가는데 저 앞에 네가 있는 걸 아는데
멈춰줘. 소중해 내겐 모든 걸 다 주고 싶었어. 미안해 턱없이 모자란 건 알지만 내 마음이 널 그리워해. 그립다 못해 아파해. 사소한 실랑이도 죽을 만큼 다툰 일도 난 이제 없으면 안 돼. 멈춰줘 제발 나를 여기서 너에게 뛰어가는 날 멈춰줘. 나는 나를 잊는 법을 네가 없는 나에게는 모르니. 네가 없는 가빈 자리를 따라 이 순간에도 난 너에게 가는 꿈을 꿔. 난 또 너의 모든 너의 것 내게 하나 남은 건 너의 이름이야. 멈춰줘 제발 나를 여기서 너에게 뛰어가는 날 멈춰줘. 나는 너를 잊는 법을 네가 없는 나에게는 모르니. 날 멈춰줘. 일도 난 이제 없으면 안 돼. 멈춰줘 제발 나를 여기서 너에게 뛰어가는 날 멈춰줘. 나는 너를 잊는 법을 네가 없는 나에게는 모르니. 네가 없는 가빈 자리를 따라 이 순간에도 난 너에게 가는 꿈을 꿔. 난 또 너의 모든 너의 것 내게 하나 남은 건 너의 이름이야. 멈춰줘 제발 나를 여기서 너에게 뛰어가는 날 멈춰줘. 나는 너를 잊는 법을 네가 없는 나에게는 feathery white, black, and crimson, creating a kaleidoscope of its own. Dolphins glide gracefully, cavorting hand in hand, creating splashes and splatters all over. Silhouetted against the dawn, the fishermen embark into unknown zones to eke out a living. Dotted with small islands, Chilika, the treasure trove to fishermen, is also home to countless species and wintering ground for millions of migratory birds. India's largest lagoon, the east coast of India. 1,165 square kilometers. During the monsoon, the lagoon shrinks
to 906 square kilometers. The migratory birds forage all over the lagoon, but the popular feeding and roosting ground is around Nullarbor. During summer, the island becomes a nesting colony of terns. This island, of 15.5 square kilometer area, has been notified. 죽을 만큼 다툰 일도 난 이젠 없으면 안 돼. 멈춰줘 제발 나를 여기서 너에게 뛰어가는 날 멈춰줘. 나는 너를 잊는 법을 네가 없는 나에게는 모르니. 네가 없는 그 빈자리도